น่าเหลือเชื่อ งานวันที่ 9 เดือนหน้า หลวงปู่เจ้าคณะอำเภอมาด้วยตนเอง งานนี้ย่อมือขึ้นเหนือหัวแน่นอน ทักทายสบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เอาซะเกือบ 8 โมง ท่านผู้ชม FC แฟนคลับกำลังนั่งรอลุ้นหวย รอลุ้นเลข ว่ามื้อนี้จะหมานหรือบ่ กะซื้อนำหมู่ไปประมาณ 7-8 พันกีบนี่ล่ะท่านผู้ชม คันถืกก็ได้หลายเติบ เพราะว่าเอาเลขหกโตเด้ เอารางวัลที่หนึ่งอย่างเดียว บ่มีรางวัลสองโต สามโต เลขข้างเคียง คือเจ๊บ่าวลาวบ่เล่น มันได้น้อย ซัดรางวัลเลขหกโตอย่างเดียว พอสิได้ตั้งตนตั้งโตได้ ว่าซั่นเด้เนาะ นั่งไปนั่งมาแล้วกะเคลียร์โทรศัพท์ เคลียร์ไปเคลียร์มา ดันไปเห็นคลิปวิดีโอหนึ่งของพ่อภูศรีวิไล โอ้โหย แต่ว่าเป็นคลิปก่อนเนาะ ข้อมูลข่าวสารเกี่ยวกับคลิปก่อนที่เจ๊บ่าวลาวเฮ็ดคลิปไปก่อนหน้านั้น เกี่ยวกับคิวงานของบ้านศรีวิไลเนาะ เดือนมีนา 2569 อยู่ที่วัดแห่งหนึ่งก็แล้วกัน แต่บ่คิดบ่ฝันว่าเจ้าคณะอำเภอพุ้นนี่เนาะ เจ้าคณะอำเภอ เพิ่นจะมาด้วยตนเอง เพิ่นเป็นเจ้าอาวาสประจำวัด น่าจะเป็นชัยมงคล แล้วเพิ่นเป็นเจ้าคณะอำเภออีก เพิ่นเป็นพระผู้มีตำแหน่งยิ่งใหญ่ระดับอำเภอ หรือภาษาลาวเขาเอิ้นว่าเจ้าคณะประจำเมืองนั่นแหละ เขาเอิ้นว่าเจ้าคณะประจำเมือง เมืองก็คืออำเภอ ระดับเมืองนั่นคือเพิ่นใหญ่สุด ความจริงแล้วเพิ่นกิ้งกั้งมาก็ได้ เพิ่นเพียงแต่โทรมาหาพ่อภูศรีวิไลก็ได้ พ่อภูกะย่อมตอบรับอยู่แล้ว เรื่องวัดเรื่องวาอิหยังต่างๆ เนาะ แต่ว่าเพิ่นมาด้วยตนเอง ให้โชเฟอร์รถขับรถมาวิ่งเข้าไปฮอดปุ๊บ ทั้งๆ ที่สถานที่ก็บ่เอื้ออำนวยเนาะ อยู่ตามมีตามเกิด มะยุมะยะกำลังจะเทพื้น เตะไม้ละเกะละกะตีเป็นแบบ เพิ่นก็ยังมา เพิ่นบอกว่าสาเหตุที่มาคือ อยากให้ลูกๆ เต้าๆ บ้านศรีวิไลมีบ่อนฝึกฝนหล่อหลอมตนเอง มีเวทีให้ยืน แล้วที่สำคัญนี่อยากจะให้น้องธิดาลาวได้เป็นหมอลำดังที่ฝันเอาไว้ ว่าซั่นเด้ เห็นช่วงนี้ลูกหลานศรีวิไลการงานก็บ่ค่อยมีปานใดเนาะ เห็นแต่วัดนั่นเอาไป วัดนี่เชิญมา ไปช่วยงานนั่นช่วยงานนี่ แล้วเห็นความสามารถ คันสิปะละถิ่มไป มันก็คือกะไร ว่าซั่นเด้ เพิ่นก็เลยตัดสินใจ เพิ่นเมตตาสงสาร ใช้คำนี้ซะ เพิ่นมีความเมตตาสงสาร เพิ่นก็เลยตัดสินใจ ให้ทั้งครอบครัวศรีวิไลนี่ ได้ไปแสดงอยู่ที่วัดบ้านเพิ่น อยู่ที่วัดของเพิ่น ท่านผู้ชม FC แฟนคลับเอ้ย อันนี้คือ โอ้ ดีใจแฮงเลย ทีแรกก็คิดว่าเพิ่นโทรมา อันนี้เพิ่นมาด้วยตนเอง นั่นหมายความว่าเพิ่นเห็นความสำคัญอนาคตของเด็กๆ เนาะ เด็กคืออนาคตของชาติ ถ้าเฮาบ่ให้ความสำคัญ ต่อไปชาติก็จะขาดบุคลากร จะขาดวัยรุ่น ขาดวัยหนุ่ม เพราะฉะนั้นการที่เปิดโอกาสให้เด็กๆ มันจะเป็นการสืบสานวัฒนธรรมในอนาคตไปในตัว ต่างฝ่ายต่างฮัก หมอลำตัวนั้นก็ฮัก พากันฮักษา หมอลำผู้นี้ก็พากันโฆษณา เนี่ย ทั้งวัดทั้งวาก็พากันซุกยู้ผลักดัน เปิดโอกาสให้น้องๆ ผู้ที่บ่ได้ดัง ได้มีโอกาสได้แสดงความสามารถ เป็นการอนุรักษ์ฮักษาหมอลอกหมอลำไปในตัว อยากให้ทุกคนไปชมคลิปนี้ ขออนุญาตเจ้าของคลิป พ่อภูแม่เพิ่ง ขอหยิบยกมาจัก 2 นาที ให้ FC แฟนคลับทางฝั่งลาวได้เห็น ไปชมพร้อมกันเลย มื้อนี้ได้รับความเมตตาจากพระครูไพบูลย์นะครับ เพิ่นเป็นพระครูอำเภอของ เจ้าคณะอำเภอของอำเภอห้วยแถลง จังหวัดโคราชครับ มื้อนี้มาเมตตาลูกหลานจนฮอดหม่องครับ มาบอกข่าวเล่าแจ้งเรื่องงาน วันที่ 9 เดือนมีนาครับ พี่น้องครับ หลวงปู่เพิ่นมาเมตตา ให้ลูกให้หลานบ้านศรีวิไลเฮาได้มีเวทียืนว่าซั่น โอ้ย กราบขอบพระคุณหลวงปู่หลายๆ ผู้เพิ่นดีใจครับ นั่งโซโลอยู่พุ้นครับพุ้น ตื่นเต้นหลายสิได้มีเวทียืนอีกแล้วว่าซั่นนะ หมอลำเค อีหลอยน้อยจักไปไสบุ อีหลอยน้อย ฮับอ้าย โอ้ย อีหลอยน้อยไปฮับอ้าย โอ้ เนาะ ครับ จั่งใดก็ต้องกราบขอบพระคุณหลวงปู่ไพบูลย์ครับ เจ้าคณะอำเภอ อำเภอห้วยแถลงนะครับ เพิ่นมากับคนขับรถเพิ่นครับ นายช่าง เท่านั้นนี่ของแดงจิตรกรวัด ก็ เอาแดง ถึงหม่องนั่งอาจสิบ่เหมาะสมปานใดเนาะครับพี่น้องครับ ต้องกราบประทานอภัยพี่น้องหลายๆ นะครับ ที่จัดสถานที่ให้หลวงปู่เพิ่นนั่งอาจสิบ่เหมาะสมปานใดนะครับ เพราะว่าเนื่องจากว่าตรงนี้เฮากำลังตีแบบที่เทปูนครับ หลวงปู่เพิ่นเห็นว่าลูกๆ บ้านศรีวิไลมีความตั้งใจครับ เพิ่นก็เลยมาเมตตา ตั้งใจมาตั้งแต่อำเภอห้วยแถลงเลยครับ เพิ่นตั้งใจมาเมตตาลูกหลาน กราบขอบพระคุณหลายๆ พี่น้องที่เบิ่งอยู่เด้อนะครับ พี่น้องที่เบิ่งอยู่ คันผู้ใดอยู่โซนโคราช หรือว่าผ่านเมืองโคราช หรือว่าผ่านอำเภอห้วยแถลงครับ แวะเข้าไปวัดอันไหนก็ครับหลวงปู่ วัดชัยมงคลเด้อนะครับ บ้านหนองเครือ บ้านหนองเครือ บ้านเครือวันเนาะนะครับ บ้านเครือวัน เครือวัน ให้ไป เครือวัน ไปกราบหลวงปู่เจ้าคณะอำเภอ หลวงปู่ไพบูลย์เฮานี่แหละนะครับ นี่ สาธุเด้อท่านผู้ชม สาธุบุญนำ ผู้ใดกดไลค์กดแชร์ ขอให้มีบุญ ให้มีโชค ให้มีลาภก็แล้วกันเนาะ เพิ่นมาเองเลย ยังใครว่ามีแคร่เนาะ อยู่ทางดอนนาคาเฟ่ มีแคร่ เขาเอิ้นว่ามีเตียงหลายเตียงอยู่ มีเตียงฟากหลายเตียง เอาสาดปู บ่หรูหรา ก็ให้เพิ่นนั่ง พ่อภูแม่เพิ่งก็อยู่ทางลุ่ม ย่อมือนบ พ่อภูก็ถ่ายคลิป ไอ้เคก็นั่งอยู่หน้าห้องน้ำ เล่นโทรศัพท์อยู่ ส่งไปบอกแฟน โอ้ ได้งานอีกแล้ว งานมาอีกแล้ว มีบ่อนให้เฮาแสดงความรู้ความสามารถอีกแล้ว ไอ้เคก็ดีใจเด้ ยังแต่น้องธิดาลาวบ่อยู่ เสียดายที่สุด เสียดายที่น้องธิดาลาวบ่อยู่ น้องธิดาลาวบ่ได้พบได้พ้อทั้งพระครูของเพิ่นด้วยตนเอง โอ้ย เสียดาย แล้วบางคนก็ถามธิดาลาวไปไส ฟังจากคลิปนั่นก็ธิดาลาวไปฮับอ้ายมังกร น่าจะแม่นอ้ายมังกรเลิกเฮียนบ่ ก็เลยไปฮับบ่ ขี่หยัง ขี่มอไซค์บ่ หรือขี่รถไฟฟ้าไปฮับ ท่านผู้ชมเบิ่งแหม อ้ายไปเฮียนน้องไปฮับ ซ่างมาคือเจบ่าวลาวขนาด เจบ่าวลาวเฮียน ม.ปลาย อ้ายของเจบ่าวลาวเฮียนอยู่วิชาชีพใด เฮียนอยู่วิชาชีพ แต่ผู้ไปส่ง ผู้ไปฮับ ผู้เป็นน้อง เฮาไปเฮียน ม.ปลาย จบมาแล้วก็ขี่รถมาฮับอ้าย ตื่นเช้ามากินข้าวแล้วก็ไปส่งอ้ายไปโรงเรียน ส่ำกับว่าเป็นน้องเฮาพุ้นน่ะ ท่านผู้ชม FC แฟนคลับ เอ้า เรื่องราวดีๆ แบบนี้ กดไลค์กดแชร์ไปทำไม จะรอช้าอีหยัง ไผกดไลค์ไผกดแชร์ให้ถืกหวยเบอร์ใหญ่ ให้ถูกเลขถูกเบอร์ถูกหวยร่ำรวยมีเงินตั้งตนตั้งโต ไผบ่กดข้ามโฆษณาให้ถืกหวย 100 ล้าน 100 ล้านบาท บ่แม่น 100 ล้านกีบเด้อ ไผมีคำตำหนิติชมคำคิดคำเห็น อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจหาธิดาลาว ใช้ช่องทางใต้คอมเมนต์ช่องเจบ่าวลาวได้เลย พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี